যে সময় আল্লাহ তাআলার সাহায্য আইযিবো আর বিজয় আইবো। ورأيت الناس يدخلون في دين الله أفواجا। আর আপনে দেখবা মানষরে তারা দ্বীনে ইসলামর মধ্যে আইয়া ঢুকের, দ্বীনে ইসলামরে কবুল করের দলে দলে অইয়া। فسبح بحمد ربك واستغفره। তে আপনে আপনার রবর প্রশংসার সহিত তান পাকি বয়ান করউক্কা, واستغفره, আর তান গেছে মাফি চাউক্কা। إنه كان توابا, নিশ্চয় আল্লাহ তাআলা খুব বেশি তওবা কবুল করনেওয়ালা। তে বুঝা গেল, হামেশা তওবা কবুল করবা, যত গুনাহ অকল আছে সব থাকি আল্লায় তওবা কবুল করবা। আল্লাহ তাআলা তওবা কবুল করা থাকি কুনুদিন করতা নায়, তওবা হামেশাউ কবুল করবা, কিন্তু শর্ত অইলো আপনে কিতা করতা? খালিস দিলে তওবা করতা, আর তওবার টাইমে তওবা করতা। বেটাইমে তওবা করলে অইতো নায়, কুন সময় বেটাইম? গলাত দম আই গেছে, বা সূর্য পশ্চিমে থাকি উঠি গেছে, ইটা বেটাইম, বেটাইমে তো অয় না। এর আগ পর্যন্ত তওবা করউক্কা, আল্লায় কবুল করিয়া দিবা। তে ইস্তেগফারর তো ফজিলত হুনলা, সবর জিম্মাদারি অইলো বারবার ইস্তেগফার করউক্কা, আর আল্লাহর পাকি বয়ান করউক্কা। আল্লাহর পাকি বয়ান করার বিভিন্ন কালিমাত অকল, আলফাজ অকল হিকানি অইছে। কিতা? سبحان الله وبحمده، سبحان الله العظيم، সুবহানাল্লাহ কউক্কা, আলহামদুলিল্লাহ, لا إله إلا الله، الله أكبر। ইতা সব অইলো আল্লাহ তাআলার পাকির কালিমা। ইতা বয়ান করতা, ফজিলত তো পাইয়া আরছইন। সুবহানাল্লাহ কিতা করি দিবো? আপনার যে নামায়ে আমল মাফিবার যে পাল্লা, পাল্লা ইখান ভরিয়া দিলা না সুবহানাল্লাহ। আর সুবহানাল্লাহ, আলহামদুলিল্লাহ যে সময় পড়িবা, আসমান জমিনর মাজর যে ফাঁক জাগা সব ভরি যিবো। ইলা যুদি সওয়াব জমাইতে থাকইন, তে আখেরাতো গেলে আপনার কুনু লস অইতো নায়, বউত বড় ধনী অইবা আপনে। কিন্তু ই ধনী অইতা কানো থাকতে? অনো সব জমাইতা। খেতর সিজনো খেত না করিয়া বাদে যুদি কেউ আশা করে, উগার ভরিয়া ধান পাইতাম, তে ইখান তো আশাটা ঠিক নায়। যেহেতু খেতর সিজনো খেত করছো না, অখন পাইবায় কিলা, উগারো ধান নিয়া কে তুলিয়া দিবো? আও আমরা অইলো দুনিয়ার জিন্দেগিখান কিতার লাগিয়া? আখেরাতো গিয়া সব পাইবার লাগি। ইখান অইলো অনো আপনে কাম করউক্কা, সব লাভ কানো পাইবা? আখেরাতো পাইবা। তে ইনো অলা সুবহানাল্লাহ পড়উক্কা, আলহামদুলিল্লাহ পড়উক্কা, আল্লাহর পাকি বয়ান করউক্কা, ইস্তেগফার করউক্কা, সব ফায়দা কানো গিয়া পাইবা? আখেরাতো। ফিরিয়া খালি আখেরাতো ফায়দা না, দুনিয়াইতো আল্লায় কিছু দিবা? দুনিয়াইতো দিবা। অউ যে একরাইন কইলা আল্লায় যত চিন্তা আছে এর থাকি মুক্তি দিবা, ফিরিয়া হকল সংকীর্ণতা থাকি আল্লায় নাজাত দিবা, রিজিকর ইন্তেজাম করিয়া দিবা। ইখান দুনিয়াবি ফায়দা অইলো না? তে দুনিয়াইও অনর বনি যায়, আখেরাতও বনি যায়। আল্লাহ তাআলা আমরারে প্রত্যেকরে আল্লাহ তাআলার হুকুম আহকামর উপরে আমল করার তৌফিক দান ফরমাউক্কা। আর এই কোরআনে করিমরে আল্লাহ তাআলা আমরারে সহিভাবে বুঝার তৌফিক দান ফরমাউক্কা। পুরা সূরার খুলাসা অখান আছলো যে পুরা সূরাত আসলে আল্লাহ তাআলা নবী সাল্লামর ওফাতর বায়দি ইঙ্গিত দিছইন। আসলে নবী সাল্লামর ওফাত কতত অইছে? 10 হিজরিত অইছে হাজ্জাতুল ওয়াদা, 8 হিজরিত অইছে ফতে মক্কা, 9 হিজরিত বেশি বেশি মানুষ অকলে ইসলাম কবুল করছইন। 10 হিজরিত নবী সাল্লামে হাজ্জাতুল ওয়াদা করছইন, আখেরি হজ। আর 11 হিজরিত নবী সাল্লামর ওফাত অইছে।